ที่1 round 1ទឹកទី1 round 1នាំមកជូនដោយខារបាវអ្នកតស៊ូដ៏អស្ចារ្យខារបាវជាអ្នកឧបត្ថម្ភធំនៅក្នុងកម្មវិធីសង្វៀនគុណខ្មែររបស់សាននៃទូទួលបយ័នបាទដែលសម្បូរដល់កីឡាករល្បីល្បីប្រកួតជក់ចិត្តមែនទែននៅរៀងរាល់ល្ងាចថ្ងៃអាទិត្យបាទដែលយើងផ្សាយចាប់ពីម៉ោង 18:00 ដល់ម៉ោង 20:00 នាទីយប់បាទឥឡូវនេះចាប់ផ្ដើមហើយទឹកទី1បាទឃើញថាលេងលីអត់ដកស្រង់បច្ចេកទេសអីទេព្រោះវគ្គនេះគឺវគ្គកាត់ក្តីហើយអ្នកឈ្នះទៅជួបនឹងជែកសយាមអ្នកចាញ់គឺជួបជាមួយនឹងខ្វាន់អេកបាទស្ដាមរបស់លេងលីជកុងរបស់ឡុងវៃជកុងពេញល្អណាស់កែងលេងលីឡុងវៃជកុងកាច់ឡុងវៃនេះបាទចាប់អប់ជាប់1ម៉ែត្រ80ឡុងវៃខ្ពស់មែនទែនបាទខ្ញុំឆថតមិញមកត្រឹមតែចមោះទេពូណាស់ជកុងឡុងវៃជកុងលេងលីបាទផ្ញើគូពិសេសនេះជូនដល់បងប្អូនដែលកំពុងទស្សនានៅកញ្ចក់ទូរទស្សន៍បាយ័នទាំងអស់ហ្មងហើយក៏ទស្សនានៅក្នុង page Facebook របស់បាយ័នរបស់យើងផងដែរបាទទាត់ជើងក្រោយរបស់លេងលីជាស្ដាមរបស់ឡុងវៃស្ដាមម្ដាយលេងលីជកុងឡុងវៃចឹងវៃជកុងទៀតបាទជកុងដូចគ្នាបាទមិញថាឡុងវៃថា4ប្រកួតព្រួសឡប់ទាំងអស់ហើយបាន4លានហើយថ្ងៃនេះប្រកួតវគ្គពាក់កណ្ដាលវគ្គប្រុសគេចង់ព្រួលេងលីទៀតបាទយកមួយលានទៀតពីខារបាវប៉ុន្តែលេងលីឆ្លើយវិញថាមិនចេះតែស្រួលស្រួលទេខ្ញុំក៏ចង់ឈ្នះដែរយកមួយលានពីខារបាវដែរបាទហើយ13បាទទៅជួបជាមួយនឹងជែកសយាមដែលកំពុងរងចាំកីឡាករទៅពីររូបនេះឯងបាទជកុងឡុងវៃ55វិនាទីចុងក្រោយមីរតនៈកាត់ក្តីមីរតនៈកាត់ក្តីទាត់ក្រោយរបស់ឡុងវៃទាត់ឆ្វេងលេងលីស្ដាំម្ដាយល្អណាស់ចូលកែងរបស់លេងលីជកុងលេងលីឡុងវៃផ្ដួថៃអស់ហើយឥឡូវយើងមើលជួបខ្មែរវិញបាទជួបកម្ពុជាដូចគ្នាវិញទៀតឆ្វេងបាកែងគប់របស់ឡុងវៃកែងរបស់លេងលីជកុងរបស់ឡុងវៃអាញាកណ្ដាលខອດសិនតការប្រកួតទៀតឆ្វេងមកជើងរបស់ឡុងវៃចូលស្ដាំលេងលីយាកែងក្តាប់ដៃឆ្វេងវាចេញកែងរបស់លេងលីឆ្វេងលេងលីក្តាប់ដៃលេងលីបាទឡុងវៃអត់ទាន់បានធ្វើអីទេចូលទៅបាត់កែងឆ្វេងមួយបំផុតចមោះកែងរបស់អូយចាប់ទឹកទី1ហើយបាទចាំតិចទៀតតិចទៀតបាទតិចទៀតទឹកទី2បាទទឹកទី2ទស្សនិកជនក៏សូមអរគុណដល់គ្រឿងសម្អាងមីស្ទីនផលិតផលគ្រឿងសម្អាងដែលល្អលំដាប់ណាស់លេខ1នៃប្រទេសថៃទៅបានទទួលស្គាល់ដល់ក្រសួងសុខាភិបាលធានាថាសម្រស់របស់លោកអ្នកពិតជាស្អាតក្រោយពីបានប្រើប្រាស់ផលិតផលរបស់មីស្ទីនមីស្ទីន My Choice My Passion បាទឥឡូវទស្សនាជាបន្តទៀតបាទទស្សនិកជនកំពុងដែរបាទអង្គុយនៅមិននឹងទេបាទគឺជួយចិត្តជាមួយកីឡាករកម្ពុជារបស់យើងប៉ះគ្នាលេងលីប៉ះជាមួយនឹងឡុងវៃឡុងវៃគេលេខ1ពូលេងលីលេខ2ពូទាត់ក្រោមទាត់ក្រោមទាត់ក្រោមកែងរបស់លេងលីក្តាប់ដៃស្ដាំឡុងវៃចូលកែងលេងលីកែងរបស់ឡុងវៃបាទចាប់កាច់គ្រាជាប់បាទជកុងឡុងវៃអើលេងលីអធិស្ឋានបាទឡុងវៃនឹងអែមលេងលីបាទអ្នកកំពុងធំក្ហមធាវអ្នកកំពុងចាមអត់ដួលបាត់ហើយអត់បញ្ហាទៅទៀតអូយដួលម្ដងទៀតហើយឡុងវៃអីមិនអើយកែងរបស់លេងលីជកុងលេងលីឡុងវៃឡុងវៃអាធ្វើឲ្យលេងលីអត់បានទេថ្ងៃនេះដួល2ដងហើយម៉ែអញ្ញាកណ្ដាលមកម៉ៃអាការប្រកួតទាត់ក្រោមកែងរបស់លេងលីអូយបាទលេងលីចូលកែងច្រើនណាស់មិញបាទវាយចូលឡុងវៃច្រើនជកុងឡុងវៃថ្ងៃនេះបាទប៉ះថៃបាទផ្ដួថៃដល់ពេលប៉ះកម្ពុជាគ្នាឯងដូចចង់រៀងយ៉ាប់ដែរឡុងវៃដូចបែកទេអាលេងលីចូល
ลูกช่วยนะบอลลองไว้ตัวกรามลองไว้ไก่นะบอลเลงลี่ไก่ลองไว้ป่าวิ่งมวยเดินอัดจอมลองไว้โจไก่เลงลี่อัดปัญหาไก่นะบอลลองไว้กระดับไหนเลงลี่ไก่เลงลี่โอ้ยป่าลอยก็ลอยอย่างนี้ไก่เลงลี่อ่ะเลียอาลาวายป่าออกกาประกูดีดตัดกรามลองไว้ลองไว้บัดมกอัดจอมเลยป่าชมือมาชมือเลงลีตัดปีเจอร์บอลองไว้ตัดมาเชิงเดียดฮะจุกงฮอร์บอลเลงลีกัดประตูมาหน่อยสามวิสามสิบวินาทีจังกรอยโจดตัดเชิงกรามลองไว้ไก่เลงลีโอ้ยไก่ลองไว้ตัวเล่นหายอาลองไว้เชื่อนลองไว้เชื่อนลองไว้อายบาสบาดโดยสารเลงลีหายหมดเลยลองไว้ไม่ให้ประมุยประปีประปีเอ้ยลองไว้ประเบยมามาจอมจอมเด็กประปีว้าวตักตีไปบาดมาเลียนเดือดคาราบาวบาดจะเลื่อนลงไว้มาต่อเดือดหรือก็อายเลยลี่ตักตีไปหายลงไปมาบุยบุยบาดจะตุลโตรเมชันอายเลยลี่ตังคมป้าไอ้เบลลี่ป้าไทยชนะจันชนะจันมาป้าจะมวยลงไว้สีไทยเรียบมาบอกป้าไอ้เบลลี่จ้องจอดบ่ายได้สำหรับพลังเป้งมือตือดาโจกระดับได้ไอ้เบลลี่ช่วยแหลมลี่ไอ้เบลลี่ดาโจรุลจับเครียดป้าจะคุ้งเย่มาจันชนะไหมบิงเตอร์มาลองไอ้บอลโยเจเย่จะเกิดป้ารถไก่ไอ้เบลลี่จังมันยังเย่ท่ามันประกอบสีไทยเรียบมาสีขมายเรียบเลยนะมันประกอบดีกุนขมายปากกุนขมายก็กระเอิงจังอ่ะแอมเลลี่สอยสนามรบลงไว้อุ้ยไก่ลงไว้ป้าชวนละไว้มันลงไว้เรียเชียร์ใส่ป้าชวนละไว้ลงไว้เตะจมูกกันเดียวป้ามันต่อเรียดเอาจะกุ้งลงไว้ป้าจะกุ้งชวนละไว้จะกุ้งช่วยละไว้จะกุ้งช่วยลงชวนละไว้จะกุ้งช่วยรบลงชวนละไว้จะกุ้งช่วยเดียดจะจะตุ้ยอุ้ยจะกุ้งช่วยเดียดอุ้ยอุ้ยจะกุ้งเดียดจะกุ้งสาวรบกแอบเลยนี่จะกุ้งรบกช่วยรบกจะกุ้งช่วยเดียดรบกโอ้ยจะกุ้งตัวสัตว์ป้าหามตองใส่ผู้อาญากระดาปราบอยอุ้ยจึงช่วยรบกอุ้ยเอาช่วยรบกโอ้จะกุ้งช่วยช่วยรบกจะกุ้งช่วยช่วยรบกจะกุ้งสาวเลยนี่ไม่จะกุ้งสาวไม่เลยนี่ป้าสองจะกุ้งด้วยกันเดียป้ากูนี่หล่อโอเบอร์แมนหล่อโอเบอร์แมนมันลุกมุกนี่มันลุกเมดบอกงบงบลุ่มลุ่มนะอาดเบบอกงบอาดเบียนงบงบดิป้ามันเอาเกี่ยดเดือดชิมจวนเดี๋ยวมาดันคุณเข้าไปดิป้าชวนเราไว้ชดบุยได้สนามป้าเบียไม่ชาอป้ากรมอาเบอร์สระเลยไอ้เลงลีกับปงแต่ชลีรักกาให้ป้าเกิดชลีรักกาตั้งผมไว้ป้ามันประกอบได้นะไอ้เลงลีนะป้าบุยจะกุ้งชื่นเราไว้จะกุ้งเลงลีจะกุ้งชื่นเราไว้ยับยุบจะกุ้งเชิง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 สองเองมาจะกุ้งเรียกลวดอายาอายาอายากระดาช่วยเบอร์เบิ้งไปเจออะไรเด็ดบุยไก่เลลี่ป้าไก่เลลี่เอาไปโยนแอมลองไก่ช่วยละไว้จะกุ้งช่วยละไว้ตัวเองจะกุ้งเลลี่จะกุ้งช่วยละไว้จะกุ้งเลลี่จะกุ้งช่วยละไว้โอ้จะกุ้งเลี้ยงตัวสัตว์บุยจะกุ้งเลี้ยลีบุยใดป้าไก่ชื่อละบุยโอ้ไก่บดสมสมเลยโฮมาคลางคลางโอ้ยบุยไก่เลี้ยลีบุยสนามได้เลี้ยลีบุยไก่ชื่อละบุยโอ้ยไก่ปิงปิงป้าไล่ลีก็ยับได้นะบุยไก่บุยไก่ตักตีไปตักตีบุญมาเชื่อละบุยโดยบินเปรียบได้นะตักไปเถอะมาแล้วเทศนาการประกวดเตี้ยบ้านน้องมาจูน้อยคาราบาวเนี่ยต่อสู้ดอจ่าโอ้ยลองไว้ตึกตีปีจองตึกเตาเลยลีไว้รอมาดองมาบึ้งหนังเตาได้เลยจะจับตึกตัวอันแต่ตึกตีใบนี้คือลองไว้สนามมาบึ้งมาคลาบบ้านเชื่อเราไว้ได้โจประมาณชั่วโมงไปเลยไอ้เลยลีก็หาทางโจอากาศเปรียบอันนี้ก็หักใช้ดองไงลูกมันรักใช้ดองไอ้บุ้ยได้เชื่อเราไว้เชื่อเราไว้บุยเจอเชื่อลงไปไอ้ยะบุยเจอใหญ่ใหญ่ไอ้ย้อยไอ้ย้อยบุยช่วยบุยเจอลงไปบุยเจอลงไปโอ้โหใหญ่โดนยันสายลงไปกระเบ็ดกัด
ช่วยเม็ดชุนละไว้ชุนละไว้ตามดอกบุยกระดับได้แอบลีลีบุยเจอกระดับชุนละไว้บุยเจอกระดับชุนละไว้บุยกระดับได้แอบลีลีส่งเจอระบาชุนละไว้ด้วยบุยกระดับได้ลีลีป้าชุนละไว้กับกระตุ้นโรเม็ดกระตุ้นโรเม็ดป้ากับโกลุมช่วยเม็ดป้ารุมช่วยดาวประจำปีเดียดไม่ช่วยทำไมดิอย่าไม่เนี่ยได้ชูทำไมอ่ะชูเดือดทำไมป้าไว้เจอชูทำไมอยู่ในไอ้ลองไปดิเจ้าแต่ประเดี๋ยวนาบาบาไว้ไว้อย่าลองเจ้าทำไมไว้เลียนดานอันนี้แบบหาไว้บัดไหนกันนะเล็กก็แต่ไม่ทำไมจะเลียนดานนะเจ้าไว้เจ้าทำไมไม่ได้ทำไว้ชื่อป้าไว้บัดไหนไม่ได้ทำไว้สรุลลูกปานราทละไว้บัดไหนเยอะไว้บัดไหนไม่ได้ทำไว้สรุลนะไว้จะทำไมไม่ได้ทำไว้ชื่อจับนะไว้บัดตัวเดียวเชื่อลงไปตัวมวยกระดับไปเลยลีไก่เลยลีตาโอ้ยโอ้ยมวยจะกุ้งเลยลีมวยจะกุ้งเลยลีโอ้ยไก่เลยลีมวยยิ้มมวยยิ้มมวยได้กระดับเลยลีมวยกระดับได้เลยลีกระดับได้เชื่อลงไปเต่าเราไมาโอ้ยอย่าทำจะไปสู้เลยจังบาได้ดิอย่าจังใจไงจังไปกระลาดเอ้ยจังเชิงกระลาดมาเลยเตอร์ลองไว้เดี๋ยวจังอ่อเชิงเลยลีไก่เลยลีโอ้ยไว้เชิงกระลาดเลยลีเตอร์เด็ดด้วยเลยด้วยเลยโอ้โหเตอร์หายลงเลยเตอร์หายเตอร์ปานไอ้ไปอัดไอ้ได้อ่อตะบองอ้วนลองไว้อ่อครัวนั่งพรำมวยกบีกบาเลยพรำปีเตอร์ปานไอ้พรำปีเอาเงือบมาเดียดเอาเงือบมาเดียดเงือบมาเดียดเธอมันบ้านเตี้ยเองโอ้จ้าแม่ชื่นละไว้ไวดอกขลุ่นจันชนะมันดังเตี้ยเธอไม่อ่านนอนตึกนอนตึกสั้นเลี้ยงตึกสั้นอ่านไม่นอนมาเดินสกปรกมาปีดองไอ้มาปีดองเอ๋รบปีดองสำคัญเลยสำคัญนอนปรามตึกเนี่ยน่าลุ้นได้บุญรบมันรบตึกสำคัญไว้นอนตึกสั้นบอกโอนยังท้าเชียงจัวประดานคุณขมายจึงเลยเด็กของมันจะเชียงจัวประดานคุณขมายจึงจึงอ่ะแม่ลุ้มเมื่อจึงอ่ะดึงไว้กับไอ้เนี่ยนอนใจมืองี้นะจุกงเลยแค่นี้จุกงลองไว้ลองไว้ตบรวยอัดตะปูนั่งจับตะกายจับตะปีบุญได้รวยกันลูกกำบักไก่ก็ทำมาจังได้ได้จีตักได้ปลอดเป็นนุกิไลกันรัวบ่อยคนน่าบอกโอนนะคอมเมนต์ความตรอเอากำลังเช็ดคุณขมายตั้งปีเนี้ยมาชีเวียงกาเจ็บเจ้าชวนผลิตคอมเมนต์อัดรู้อาการดิเอากำลังเช็ดจริงกันอ้อนะบ่บุญปุ้ยไก่ชวนละไปชวนละไปดาวจูนได้ครีบบุญเดือดไอ้เลลี่ก็ครีดนะปุ้ยจะคงเลลี่ถามมันตื้อในซอลชัดไปในตีนะปุ้ยกระดับได้เลลี่ชวนเราไว้ดาชวนตั้งๆผมบ้านไม่จะหายจะคงเลลี่ปุ้ยกระดับได้เลลี่กระดับได้เลลี่แต่ไว้อะไรอู้จู้อะไรอ๋อเออมาปรองเธอบ่าวสะมันเกิดปรองเธอบ่าวสะมันเกิดตื้อไอ้เลลี่ทมอโกลโปแซนใจสมออาบาเลลี่ประกวดแอมเลลี่แอมเลลี่ไว้จันเจ็กสยามเจ็กสยามป้าชวนเราไว้สี่เจ็กสลามพอยป้าดาบไปแอมเลลี่ชนะไงนี่แต่ป้าเจ็กสยามแวะไปปลอดเตียได้ป้าแล้วนี่ลงไว้กับปงได้ลูกครูเปิดไปบนเนี่ยทำมือลงไว้ทั้งไงนี่คือท่าแต่เนียท่าโจเรียแต่มาดองยังท่าโจเรียโจเรียป้าโจเรียคือโจเรียป้าโจเรียคือโจเรียให้ป้าป้ายังท่ายับเยินให้ทั้งไงนี่ชวนเราไว้ป้าสายจริงมันดังประมาณเนี้ยเต้โอ้ยบาทมันดังประมาณเนี้ยเต้งั้นจะโชว์ไว้มั้ยเนี่ยมันดังสายประมาณเนี้ยเต้ชื่อละไว้ថ្ងៃนี้ชื่อละไว้บาปรังออให้ตัวสนิทกันชื่อละไว้ปรังออพี่สมาธิภาพให้ไอ้เลลี่ก็โดยគ្នាได้ป้าลึกสายจริงมันดังประมาณเนี้ยเต้ป้ามันดังประมาณเนี้ยเต้บ่าวบ่าวหน่อยปะแต่สสาชื่อละไว้สู้มันเต้สู้บาสู้มีนังดอลดำหน้าข้าสงกรอยบ้านในซอยแต่มาตำนอตะเปะทิศบรรดาจังกรอยแต่ข้ามาตำนอตะเปะนั่งไงกีฬาก่อแอมเลลี่ชุดเนี้ยกีฬาก่อปังโกกระห้องเชิงละไว้ดาวกีฬาก่อปังโกกระห้องเชิงละไว้สลับในขนมตึ๊กตีแปมว่าท่าสลับสลับเมน